So today topic is we are discussing about the circuit subject. So already I have uploaded the 7 circuits in previous month. So once you go through those videos and you will get a clarity about the resistance reduction techniques. So up to now I have discussed 7 classes. In that reduction techniques, resistance reduction techniques are over. So in that, the leftover topic is star to delta conversion. Before going to that, let me discuss the basic knowledge, that is basic formula for resistance reduction techniques in star delta conversion. So the topic is resistance reduction by delta to star or star to delta. So how can we get the star delta and star connection and delta connection? Means let us consider the 3 resistive elements. This is R1 or simply RA, this is RB, and this is RC. If you observe, these 3 terminals are connected at a common point, that is this one. So if you connect these 3 elements at a common point, then this type of arrangement is called star connection. So if we delta means, if these elements, let us assume this is A terminal, B terminal, C terminal, the resistance between A, B terminals is RAB. The resistance between A and C terminals RCA, the resistance between B and C terminals is RBC. So this is the star connection, and the delta connection is, if we assume RAB, suppose this is the first terminal, this is the second terminal of the RAB, and this is the first terminal, and this is the first terminal, and this is the second terminal of RBC, and this one is the first terminal and the second terminal of RCA. So if we connect, if we observe here, let us assume also here 1 2, and 1 2, and 1 2. Here that second terminal of all the elements are connected at a common point. If we clearly observe here, the second terminal and first terminal of the next element is connected, and here also the second terminal and first terminal of RC is connected. So this type of arrangement, that means they are connected simply like this. Series RAB, RBC, RCA, again this connection is connected to this one. So this arrangement is arranged as like this. So this type of connection is called delta connection. So there are so many circuits exist in power system and power electronics machines. So we have to, for the sake of simplicity, we have to convert this delta to star and star to delta. Delta to star and star to delta. So for that purpose, we have to derive the some formula. So it is a competitive exam. So pratidaniki derivation chesukunte time waste procedure anedi anavasaram. So simple ga endante, we have to remember some shortcuts for the conversion of star to delta and delta to star. So ok sari note chesukondi, I will tell the shortcuts for the resistance reduction technique by delta to star and star to delta. Okay, so now let us convert the star to delta. So up to now we have discussed what is star and what is delta. So now let us discuss the conversion of star to delta. దీని గురించి డెరివేషన్ అనేది ఉండిద్దామా రెండింటికి, అది ఐఎస్ ఆ రేంజ్ అయితే అవసరం. ఈవెన్ గేట్కైనా లేకపోతే పీజీ సెట్కైనా ఈ సెట్కైనా ఏపీ జెన్కో ట్రాన్స్కో ఈపీడీసీఎల్ ఎస్పీడీసీఎల్ ఏ కాంపిటేటివ్ ఎగ్జామ్స్ తీసుకున్నా, ఈవెన్ ఎన్టీపీసీ ఎగ్జామ్ అయినా లేకపోతే వైజాగ్ స్టీల్ ప్లాంట్ అయినా, మీకు డెరివేషన్ అనేది అడగడు. మీకు మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, హౌ కెన్ వీ రిడ్యూస్ ద సర్క్యూట్ బై యూజింగ్ దీస్
సర్క్యూట్స్ అన్నమాట. సో ఇప్పుడు ఏంటంటే ఈ స్టార్ నెట్వర్క్ని నేను డెల్టాలోకి కన్వర్ట్ చేయాలనుకుంటే, అంటే ఒకవేళ ఇదే సర్క్యూట్ని నేను కన్వర్ట్ చేస్తే ఇలా ఎగ్జిస్ట్ అవుతుంది. సో ఇప్పుడు ఇక్కడ ఇది ఏ పాయింట్, ఇది ఏ పాయింట్, ఇది బి పాయింట్, ఇది సి పాయింట్, కాబట్టి ద రెసిస్టెన్స్ బిట్వీన్ దీస్ టూ టెర్మినల్స్ ఈజ్ కాల్డ్ ఆర్ఏబి, ద రెసిస్టెన్స్ బిట్వీన్ సి అండ్ ఏ ప్రీవియస్ వన్ ఉంది, సో దిస్ వన్ ఈజ్ ఆర్బిసి. సో హియర్ క్లియర్లీ అబ్జర్వ్, ఫర్ ద సేక్ ఆఫ్ సింప్లిసిటీ ఐఎమ్ డ్రాయింగ్ సపరేట్లీ హియర్, దిస్ వన్ ఈజ్ ఆర్ఏ, ఆర్బి, ఆర్సి. సో ఇప్పుడు ఏంటంటే నేను అన్నీ తీసుకుంటే క్లమ్జీగా ఉండేది కాబట్టి ఓన్లీ ఆర్ఏబి వరకు ఇక్కడ కన్సిడర్ చేస్తున్నాను, ఓన్లీ ఆర్ఏబి. సో మీకు ఆల్రెడీ చెప్పాను ఏంటి, ఈ టెర్మినల్ వచ్చేసి ఏ, ఈ టెర్మినల్ వచ్చేసి బి, ఈ టెర్మినల్ వచ్చేసి సి అన్నమాట. తీసుకున్నప్పుడు ఏమవుతుందంటే, ఇప్పుడు ఆర్ఏబి ఎలా ఫైండ్ అవుట్ చేయాలంటే, ఆర్ఏబికి డైరెక్ట్గా ఏం లేదమ్మా, ఆర్ఏబి ఈజ్ ఈక్వల్ టు చూడండి ఈ ఎలిమెంట్ అనేది ఏ ఏ ఎలిమెంట్ కనెక్ట్ అయిందో చూడండి, ఈ ఎలిమెంట్ అనేది ఏ ఎలిమెంట్ కనెక్ట్ అయింది, ఆర్ఏకి కనెక్ట్ అయింది, ఆర్బికి కనెక్ట్ అయింది, కాబట్టి ఆర్ఏ ప్లస్, నెక్స్ట్ ఎలిమెంట్కి ఏ కనెక్ట్ అయింది, ఆర్బికి, ఓకే ప్లస్, తర్వాత ఈ ఎలిమెంట్ ఏ ఎలిమెంట్స్ కనెక్ట్ అయింది, దాని ప్రొడక్ట్ ఆర్ఏ ఇంటూ ఆర్బి డివైడెడ్ బై నాట్ కనెక్టెడ్ ఎలిమెంట్ ఆర్సి. సో ఇలా గుర్తుపెట్టుకోవచ్చు ఆర్ ఆర్. ఇంకోలా ఎలా గుర్తుపెట్టుకుంటామంటే, ఆర్ఏబి ఈజ్ ఈక్వల్ టు ఏం చేస్తున్నామంటే, ఇక్కడ ఏంటంటే ఏ ఎలిమెంట్ అయినా, ఏ డెల్టా కనెక్టెడ్ ఎలిమెంట్ అయినా సరే బిట్వీన్ టూ ఎలిమెంట్స్ ఆఫ్ స్టార్ కనెక్టెడ్ ఎలిమెంట్స్కే కనెక్ట్ అయి ఉంటుంది, కాబట్టి వీ విల్ కన్సిడర్ ద సమ్మేషన్ ఆఫ్ ఆర్ఏ ఆర్బి. అంటే సమ్మేషన్ ఆఫ్ ఆర్ఏబి అంటే మీకు తెలిసింది ఆర్ఏఆర్బి ప్లస్ ఆర్బిఆర్సి ప్లస్ ఆర్సిఆర్ఏ డివైడెడ్ బై ద ఎలిమెంట్ విచ్ ఈజ్ నాట్ కనెక్టెడ్ టు ద ఆర్ఏబి, దట్ ఈజ్ ఆర్సి. సో సింపుల్గా కన్సిడర్ చేస్తే ఆర్ఏఆర్బి ప్లస్ ఆర్సి ఆర్బి ఆర్సి ప్లస్ ఆర్సిఆర్ఏ డివైడెడ్ బై ఆర్సి. మనం క్లియర్గా అబ్జర్వ్ చేస్తే చూడండి, ఆర్ఏ బై ఆర్బి సపరేట్ చేద్దామమ్మా, దీన్ని ఇండివిజువల్గా రాద్దాం, ఆర్ఏ బై ఆర్బి, ఆర్ఏ ఇంటూ ఆర్బి బై ఆర్సి ప్లస్, ఈ టర్మ్లో ఆర్సి కామన్ ఉంది, డినామినేటర్లో ఆర్సి ఉంది, సో సింపుల్గా ఏంటి ఆర్బి. అలాగే ఈ టర్మ్లో ఆర్సి ఉంది, డినామినేటర్లో ఆర్సి ఉంది, సో సింపుల్గా ఏంటి ఆర్ఏ. అంటే ఇప్పుడు దీన్ని ఒక ప్రాపర్ వేలో రాసుకుంటే ఆర్ఏ ప్లస్ ఆర్బి ప్లస్ ఆర్ఏ ఆర్బి డివైడెడ్ బై ఆర్సి. సో ఇక్కడ మనం రాసింది అది వచ్చిందనమాట. సో మీరు ఇలాగన్నా గుర్తుపెట్టుకోవచ్చు, లేదంటే ఇలాగన్నా గుర్తుపెట్టుకోవచ్చు ఈజీ వేలో. సో అలా ప్రతి ఎలిమెంట్కి మనం రాసుకోవచ్చు. అలాగే చూడండి ఇప్పుడు సింపుల్గా డ్రా చేద్దాం, ఇక్కడ ఆర్బీసీకి డ్రా చేద్దాం, ఆర్బీసీకి వాల్యూ ఫైండ్ అవుట్ చేద్దాం. సో ఆర్బీసీ అనే ఏ ఎలిమెంట్కి కనెక్ట్ అయింది, ఆర్బీకి కనెక్ట్ అయింది, ఆర్సీకి కనెక్ట్ అయింది, ఆర్బీకి కనెక్ట్ అయింది, ఆర్సీకి కనెక్ట్ అయింది. సో ఆర్బి ప్లస్ ఆర్సి ప్లస్, సో ఈ రెండు ఎలిమెంట్కి, ఈ రెండు ఎలిమెంట్ కనెక్ట్ అయింది, ఈ ఎలిమెంట్కి కనెక్ట్ అలా, సో ఆర్బి ఇంటూ ఆర్సి బై డివైడెడ్ బై ఆర్ఏ, ఓకేనా. అలాగే ఆర్సిఏకి, ఆర్సిఏకి, సో ఆర్సిఏ కంటే ఏంటి, ఆర్సి ఎలిమెంట్ ఆర్సీకి కనెక్ట్ అయింది, ఆర్ఏకి కనెక్ట్ అయింది. ఇక్కడ లెటర్స్ ఇంపార్టెంట్ కదమ్మా, ఈ ఎలిమెంట్, ఈ రెసిస్టివ్ ఎలిమెంట్ ఏ ఎలిమెంట్ కనెక్ట్ అయింది, ఏ ఎలిమెంట్ కనెక్ట్ అవ్వలేదు, అది మెయిన్ ఇంపార్టెంట్. సో అక్కడ ఆర్సీఏ అంటే ఏ ఎలిమెంట్ కనెక్ట్ అయింది, ఆర్సీకి కనెక్ట్ అయింది ప్లస్ ఆర్ఏకి కనెక్ట్ అయింది డివైడెడ్ బై డినామినేటర్లో నాట్ కనెక్ట్ ఎలిమెంట్ రావాలి కదా, ప్రొడక్ట్ తీసుకుంటే ఆర్సీఆర్ఏ బై ఆర్బి. సో మీరు ఇక్కడ లెటర్ పాయింట్ ఆఫ్ వ్యూ ఇప్పుడు గుర్తుపెట్టుకోవద్దమ్మా, క్యాలిక్యులేషన్ చేసేటప్పుడు ఫార్ములా గుర్తుపెట్టుకుంటే మళ్ళీ ఫార్ములా తీసుకుని అందులో సబ్స్టిట్యూట్ చేసి క్యాలిక్యులేషన్ చేయాలి. సో దానికంటే బెటర్ వే ఏంటంటే, మీరు సర్క్యూట్ పాయింట్ ఆఫ్ వ్యూలోనే గుర్తుపెట్టుకోండి. ఇప్పుడు నేను ఇక్కడ మీకు ఇక్కడ డ్రా చేసాను ఆర్సీఏ, ఆర్సీఏ అంటే ఒక్కోసారి నీకు ఇక్కడ ఆర్ఏ రావచ్చు, ఒక్కోసారి ఇక్కడ ఆర్బి ఆర్సి, నీ ఇష్టం ఎలానే అసెంప్షన్ చేసుకోవచ్చు సర్క్యూట్. సో మనం ఫార్ములా పాయింట్ ఆఫ్ వ్యూ, లెటర్ పాయింట్ ఆఫ్ వ్యూలో గుర్తుపెట్టుకుంటే డిఫికల్ట్గా ఉండేది, అదే సర్క్యూట్ పాయింట్ ఆఫ్ వ్యూలో గుర్తుపెట్టుకుంటే ఏంటంటే ఈజీగా ఉండేది అనమాట. సో ఇప్పుడు ఇక్కడ చూడండి ఆర్సీఏ, ఆర్సీఏ ఎలిమెంట్ దేని దేని కనెక్ట్ అయింది, ఈ ఎలిమెంట్కి ఈ ఎలిమెంట్కి, సో ఈ ఎలిమెంట్కి ఈ ఎలిమెంట్ కనెక్ట్ అయింది కాబట్టి ఆర్సి ప్లస్ ఆర్ఏ ప్లస్ ఆర్సి ఇంటూ ఆర్ఏ డివైడెడ్ బై నాట్ కనెక్టెడ్ వన్ ఏంటి ఆర్బి, అది ఇక్కడ రాశాను అనమాట. సో అలా గుర్తుపెట్టుకోవచ్చు.
అలా గుర్తుపెట్టుకున్న తర్వాత ఏమైందంటే, సో త్రీ ఎలిమెంట్స్ కూడా మనకు వచ్చేస్తాయి ఇక్కడ. ఆర్ఏబి వచ్చేసింది ఆల్రెడీ, ఆర్బీసీ వచ్చేసింది, ఆర్సీఏ వచ్చేసింది. అంటే ఇక్కడ ఏంటంటే, స్టార్ నుంచి డెల్టా కన్వర్ట్ చేసేటప్పుడు నాట్ కనెక్టెడ్ ఎలిమెంట్ ఏదైతే ఉందో కన్వర్షన్ డయాగ్రామ్ డ్రా చేసినప్పుడు, ఇప్పుడు మనం ఇది డ్రా ఈ వాల్యూ ఫైండ్ అవుట్ చేస్తున్నాం. ఈ వాల్యూ ఫైండ్ అవుట్ చేసేటప్పుడు నాట్ కనెక్టెడ్ ఎలిమెంట్ ఏంటి, ఆర్సీ ఈజ్ ద నాట్ కనెక్టెడ్ ఎలిమెంట్. సో డినామినేటర్లో రావాల్సిన పార్ట్ ఆర్సీ అన్నమాట. సో ఈ ఎలిమెంట్ కనెక్ట్ అయింది కాబట్టి ఈ ఎలిమెంట్ ఒకసారి, ఈ ఎలిమెంట్ ఒకసారి, ప్లస్ ఈ ఎలిమెంట్ ప్రొడక్ట్ డివైడెడ్ బై ఆర్సీ. సో మీరు ఈ వేలో గుర్తుపెట్టుకుంది ఏంటంటే, కాంపిటేటివ్ ఫీల్డ్లో దాదాపుగా ఇలాగే గుర్తుపెట్టుకోవాలి. అంతేగాని డెరివేషన్ చేస్తాను లేదా ఫార్ములా గుర్తుపెట్టుకుంటానంటే కూడా కుదరదు. ఫార్ములా కూడా వద్దు ఇక్కడ, మీరు ఆర్ఏ ఆర్బీ ఆర్సీలు కూడా వద్దు. సో ఏ ఎలిమెంట్ కనెక్ట్ అయ్యి ప్లస్ ప్లస్ కనెక్ట్ కావాలని ఎలిమెంట్ ఏంటి ఇది, సో దీని ప్రొడక్ట్ బై ఇది. అంటే ఫర్ ఎగ్జాంపుల్, సరే ఫస్ట్ ఆఫ్ ఆల్ అయితే ఇది నోట్ చేసుకోండి, నేను క్లియర్గా చెప్తాను. మళ్ళీ ఒక ప్రాబ్లమ్స్ తీసుకొని మనం చెప్దాము. సో నోట్ చేసుకోండి, వీడియో పాజ్ చేసుకొని నోట్ చేసుకోండి అమ్మా. సో ఎందుకంటే వీడియో లెంత్ ఎక్కువైంది కాబట్టి మీరు వీడియో పాజ్ చేసుకొని చేసుకుంటే మీకు వీడియో లెంత్ అనేది తక్కువ ఉండిద్ది, అట్ ద సేమ్ టైం డేటా కూడా రిడ్యూస్ అయ్యిందని నా ఫీలింగ్. సో వీడియో పాజ్ చేసుకొని చూడండి. సో నెక్స్ట్ వచ్చేసి చూద్దాం, ఇప్పుడు దీనికి ఎగ్జాంపుల్ ఎలా అన్నది చూద్దాం. వన్స్ మనం ఈ ఫార్ములాస్ ఒక రెండు మూడు ప్రాబ్లమ్స్కి అప్లై చేసామంటే ఆటోమేటిక్గా ఏం జరుగుతుందంటే ఈజీగా మనం చేయగలం అన్నమాట. సో ఇప్పుడు సింపుల్గా ఒక డయాగ్రామ్ చేస్తున్నా, ఇది త్రీ, ఇది త్రీ, ఇది త్రీ, మూడు ఈక్వల్ వాల్యూస్ ఇచ్చా అనుకోండి. ఇప్పుడు ఏంటి, దీనికి ఈక్వలెంట్గా నాకు ఏం కావాలి, డెల్టా కనెక్షన్ కావాలి. సో ఇది ఏ అనుకోండి, ఇది బి అనుకోండి, ఇది సి అనుకోండి, అలాగే ఇది ఏ బి సి. సో ఆర్ఏబి ఆర్బిసి ఆర్సిఏ. సో లెటర్ ఇంపార్టెంట్ కాదు, కనెక్షన్ ఇంపార్టెంట్. సో ఇప్పుడు ఇక్కడ నేనేంటి, దీన్ని నేను డెల్టాలోకి మార్చుకోవాలి. అంటే ఇప్పుడు డెల్టాలోకి మార్చుకుంటే ఇక్కడ నీకు ఎలిమెంట్ ఎలా వస్తుంది, ఎలిమెంట్ వచ్చేసి ఇదే కదా ఆర్ఏబి ఎలిమెంటు ఇలా వస్తుంది, ఆర్బిసి ఎలిమెంటు ఇలా వస్తుంది, ఆర్సీఏ ఎలిమెంటు ఇలా వస్తుంది. సో ఇప్పుడు ఆర్సీఏ ఎలిమెంటు ఆర్బీఏ ఎలిమెంటు, సో ముందు మనం అలా కన్వర్ట్ చేసుకోవాలి. ఇప్పుడు ఆర్ఏబి ఫైండ్ అవుట్ చేయాలి, ఆర్బీసీ ఫైండ్ అవుట్ చేయాలి, ఆర్సీఏ ఫైండ్ అవుట్ చేయాలి. సో మీకు ఏంటంటే కన్ఫ్యూజన్ అవాయిడ్ చేయడానికి ఓన్లీ వన్ పార్ట్ ఆఫ్ ది ఎలిమెంట్ని కన్సిడర్ చేస్తున్నాను, దట్ మీన్స్ వన్ బ్రాంచ్ ఆఫ్ ది డెల్టా కనెక్షన్ మాత్రమే కన్సిడర్ చేస్తున్నాను, ఇది త్రీ త్రీ త్రీ. సో ఇప్పుడు ఒకటి కనుక్కుంటే మిగతా వచ్చేస్తాయి అన్నమాట. సో దిస్ ఇస్ ఆర్బీసీ. సో మీకు ఏం చెప్పాను, ఆర్ఏబి అమ్మ, ఆర్ఏబి. సో ఇప్పుడు ఆర్ఏబి ఫైండ్ అవుట్ చేసేటప్పుడు ఏం చేస్తున్నామంటే, సో నాకు ఈ వాల్యూ కావాలి, ఈ బ్రాంచ్ అనేది ఎక్కడెక్కడ ఏ ఎలిమెంట్కి ఎలిమెంట్ కనెక్ట్ అయింది, ఈ ఎలిమెంట్కి కనెక్ట్ అయింది, ఈ ఎలిమెంట్కి కనెక్ట్ అయింది, కనెక్ట్ కాని ఎలిమెంట్ ఏంటి త్రీ. సో ముందు ఈ రెండు ఎలిమెంట్ కనెక్ట్ అయింది కాబట్టి కనెక్ట్ అయ్యే ఎలిమెంటు ప్లస్ ఇంకో కనెక్ట్ అయిన ఎలిమెంట్ త్రీ ప్లస్ కనెక్ట్ కాని ఎలిమెంట్ వాల్యూ కూడా త్రీనే. అంటే ప్రొడక్ట్ ఆఫ్ ఈ రెండు వాల్యూస్ తీసుకోవాలి, ఏ ఎలిమెంట్కి అయితే కనెక్ట్ అయిందో ఆ రెండింటి ప్రొడక్ట్ డివైడెడ్ బై కనెక్ట్ కాని ఎలిమెంట్ ఎంత త్రీ. సో ఈ త్రీ త్రీ క్యాన్సిల్ అయితే త్రీ ప్లస్ త్రీ ప్లస్ త్రీ ఎంత అవుతుంది, నైన్. అంటే ఆర్ఏబి వాల్యూ ఎంత వస్తుంది, నైన్ వస్తుంది. అలాగే ఆర్బీసీ కూడా నైనే వస్తుంది, ఎందుకంటే ఈక్వల్ వాల్యూస్ తీసుకున్నాం కాబట్టి, ఈక్వల్ వాల్యూస్ తీసుకున్నాం కాబట్టి మనం ఒకవేళ ఆర్బీసీ తీసుకున్నా అంతే వస్తుంది, ఆర్సీఏ తీసుకున్నా అంతే వస్తుంది, నైనే, ఇది కూడా నైనే వస్తుంది అన్నమాట. ఓకేనా? సో అవి మీరు సపరేట్గా చేయండి. సో లేదు సార్ ఈక్వల్గా వాల్యూస్ తీసుకున్నాం కొంచెం కన్ఫ్యూజన్లో ఉంది అనుకుంటే ఇది నోట్ చేసుకోండి, వీడియో పాజ్ చేసుకొని నోట్ చేసుకున్న తర్వాత మనం డిఫరెంట్ వాల్యూస్ తీసుకొని చేద్దాం, సేమ్ ఇదే ప్రొసీజరు చేద్దాం. ఓకేనా? సరే నోట్ చేసుకోండి, వీడియో పాజ్ చేసుకొని నోట్ చేసుకున్నామ్మా. సో వి హవ్ టు రెడ్యూస్ ద వీడియో స్పాన్. సరే ఇప్పుడు వాల్యూస్ నేను వన్ టూ త్రీగా తీసుకున్నా, వాల్యూస్ని ఎలా తీసుకున్నాను, వన్ టూ త్రీగా తీసుకున్నా. ఈ స్టార్ కనెక్షన్ కూడా ఏం చేయాలి, డెల్టాలోకి మార్చాలి. డెల్టాలోకి మార్చాలంటే ఏం చేయాలి,
డెల్టాలోకి మార్చాలంటే ఫస్ట్ మనకు ఫార్ములాస్ తెలిసి ఉండాలి. సో ఆర్ఏబి ఫార్ములా కూడా వద్దమ్మా, సర్క్యూట్నే గుర్తుపెట్టుకోండి ఆర్ఏబి. సో ఆర్ఏబి కాబట్టి ముందు ఇండివిజువల్గా తీసుకుందాం. ఇండివిజువల్గా తీసుకుంటే ఏంటంటే మనకి ఈజీగా ఉంటుంది, లేదు ఇప్పుడు దాకా చేసాం కాబట్టి ఇండివిజువల్గా ఏం అవసరం లేదు. చూడండి ఇప్పుడు ఇది ఆర్ఏబి, ఈ ఆర్ఏబికి ఏ ఎలిమెంట్ కనెక్ట్ అయింది, 1 రెసిస్టెన్స్ కనెక్ట్ అయింది, 2 ఓం రెసిస్టెన్స్ కనెక్ట్ అయింది, 3 ఓం రెసిస్టెన్స్ అయితే కనెక్ట్ కావాలా. సో ముందు కనెక్ట్ అయిన వాల్యూస్ రాద్దాం. ఎంత 1 కనెక్ట్ అయింది, 2 కనెక్ట్ అయింది, కనెక్ట్ కానీ ఎలిమెంట్ ఏంటి 3, అది ఎక్కడ రావాలి డినామినేటర్, మరి న్యూమరేటర్లో ఏం రావాలి కనెక్ట్ అయిన ఎలిమెంట్స్ ప్రొడక్ట్ రావాలి. సో 1 ప్లస్ 2 ప్లస్ 2 బై 3, సో దిస్ ఈస్ ద వాల్యూ. అది సాల్వ్ చేస్తే ఎంత అన్నారా అని సరే సాల్వ్ కూడా చేసేద్దాం. 3 ఎల్సిఎం తీసుకుంటే 3 ప్లస్ 6 ప్లస్ 2 ఎంత 11 బై 3 ఆర్ఏబి. మరి ఆర్బీసీ కూడా ఫైండ్ అవుట్ చేద్దాం. అలాగే ఆర్బీసీ ఆర్బీసీ వచ్చేసి ఆర్బీసీ ఏ ఎలిమెంట్ కనెక్ట్ అయింది, 1 ఓంకి 3 ఓం కనెక్ట్ అయింది. కనెక్ట్ కానీ ఎలిమెంట్ ఏంటి, విచ్ ఇస్ ద నాట్ కనెక్టెడ్ ఎలిమెంట్, 2 ఓం. సో ఫస్ట్ ఆఫ్ ఆల్ రైట్ ద కనెక్టెడ్ ఎలిమెంట్ వాల్యూస్. కనెక్టెడ్ ఎలిమెంట్ ఈజ్ 1 ప్లస్ కనెక్టెడ్ ఎలిమెంట్ ఈజ్ 3 ప్లస్ కనెక్టెడ్ ఎలిమెంట్ ప్రొడక్ట్స్ 1 × 3 డివైడెడ్ బై నాట్ కనెక్టెడ్ ఎలిమెంట్ వాల్యూ 2. సో ఇది ఎంత అవుతుంది, 1 ప్లస్ 3 ప్లస్ 3 బై 2. సో 2 ఎల్సిఎం తీసుకుంటే 2 ప్లస్ 6 ప్లస్ 3 ఎంత 11 బై 2. అలాగే ఆర్సీఏ తీసుకుందాం. ఆర్సీఏ వచ్చేసి ఏ ఎలిమెంట్ కనెక్ట్ అయింది, 2 ఓంకి కనెక్ట్ అయింది, 3 ఓంకి కనెక్ట్ అయింది. అంటే కనెక్ట్ కాని ఎలిమెంట్ ఎంత, 1 ఓం. సో యాజ్ పర్ ఫార్ములా ఏంటి, కనెక్టెడ్ ఎలిమెంట్స్ వాల్యూస్ రాద్దాం. కనెక్టెడ్ ఎలిమెంట్ వాల్యూ 2 ఓం, కనెక్టెడ్ ఎలిమెంట్ వాల్యూ 3. దేనికి కనెక్టెడ్, ఆర్సీఏకి కనెక్ట్ అయింది ఈ బ్రాంచ్, ఈ 2 ఎలిమెంట్ ఈ 2 స్టార్ కనెక్టెడ్ 2 బ్రాంచెస్కి మాత్రమే కనెక్ట్ అయింది అనమాట, 1 ఓంకి కనెక్ట్ అవ్వాలి. అలాగే న్యూమరేటర్లో కనెక్టెడ్ ఎలిమెంట్ ప్రొడక్ట్ డివైడెడ్ బై నాట్ కనెక్టెడ్ ఎలిమెంట్ ఎంత, 1. సో వాల్యూ రాసుకుంటే అన్న 2 ప్లస్ 3 ప్లస్ 2 3 6. సో 5 ప్లస్ 6 11 ఓం. సో దీస్ ఆర్ ద స్టార్ టు డెల్టా కనెక్టెడ్ వాల్యూస్ అనమాట, డెల్టా కన్వర్టెడ్ వాల్యూస్. సో ఇలా కన్వర్ట్ చేసుకుంటే మనకి ఈజీగా ఉంటుంది. సో అలాగే నెక్స్ట్ వచ్చేసి ఇందులో చిన్న షార్ట్ కట్ ఉందమ్మా. ఇంతకుముందు మనం అబ్జర్వ్ చేసినట్టయితే ఈ షార్ట్ కట్ పక్కా గుర్తుపెట్టుకోవాలి మీరు, ఎందుకంటే ఇంతకుముందు మనం అబ్జర్వ్ చేసినట్టయితే స్టార్ టు డెల్టా ఈ షార్ట్ కట్ మీరు గుర్తుపెట్టుకుంటే ఏంటంటే మీరు పొద్దాఖలకి ఇలా కూడా సబ్స్టిట్యూట్ చేయకూడదు. కాంపిటేటివ్ ఫీల్డ్ క్వశ్చన్ పేపర్ అయితే ఎవడన్నా సాల్వ్ చేస్తాడు, బట్ విత్ ఇన్ టైము లెస్ స్పాన్ ఆఫ్ టైంలో సాల్వ్ చేయడమే కాంపిటేటివ్ ఎగ్జామ్లో గెట్టిన్ అవ్వడానికి మెయిన్ సక్సెస్. సో వీలైనంత వరకు సక్సెస్ అవ్వాలంటే, దట్ మీన్స్ సక్సెస్ అవ్వాలంటే ఏంటి, వీలైనంత వరకు టైం రెడ్యూస్ చేయాలి. టైం రెడ్యూస్ చేయాలంటే వీ షుడ్ గో సమ్ షార్ట్ కట్స్, వీ షుడ్ గో త్రూ ద సమ్ షార్ట్ కట్స్ అనమాట. సో ఆ షార్ట్ కట్స్లో ఒకటి ఏంటంటే, ఇంతకుముందు మనం చేసాం చూడండి, స్టార్కి ఈక్వల్ వాల్యూస్ తీసుకున్నాం, ఆర్ రెసిస్టెన్స్ వాల్యూ 3 3 తీసుకుంటే డెల్టా వాల్యూ మీరు క్లియర్గా అబ్జర్వ్ చేసినట్టయితే 9 9 9 వచ్చింది. కాదంటే వీడియో బ్యాక్ మూవ్ చేసి చూడండి, 9 9. అంటే ఇప్పుడు దీని మీనింగ్ ఏంటి, ఒకవేళ త్రిబుల్ అయింది, దీనికి త్రిబుల్ అయింది చూడండి, త్రిబుల్ అయింది అంటే మనం ఒకవేళ స్టార్ కనెక్షన్లో డైరెక్ట్గా ఆర్ఆర్ ఇస్తే మనం డైరెక్ట్గా క్యాలిక్యులేట్ చేయకుండా ఈ వాల్యూస్ని ఏం చేయొచ్చు, 3R 3R అని రాసుకోవచ్చు. అంటే ఫర్ ఎగ్జాంపుల్ ఈ వాల్యూ ఆర్ వాల్యూ 10 ఓం ఇచ్చాడు, ఈక్వల్ వాల్యూస్ ఇచ్చాడు 10. అప్పుడు డెల్టా వాల్యూ ఏమవుతుంది, 3R కాబట్టి ఆర్ వాల్యూ 10, 3R కాబట్టి 3 10 30 30 30 ఇలా డైరెక్ట్ రాసేయచ్చు, ఇబ్బంది ఏం లేదు, 30 30 30 అనమాట. సో దిస్ ఈస్ ద కన్వర్షన్ ఆఫ్ స్టార్ టు డెల్టా. సో షార్ట్ కట్ వచ్చేసి ఇదమ్మా, ఈ షార్ట్ కట్ అనేది చాలా ఇంపార్టెంట్, ఎందుకంటే మీకు వీలైనంత వరకు మీకు 60 సెకండ్స్ ఉంటే ప్రతి క్వశ్చన్కి దాదాపుగా ఏ కాంపిటేటివ్ ఎగ్జామ్లో అయినా 1 మినిట్ ఇస్తుంటాడు. ఆ 1 మినిట్లో మీరు ఇది ఒకవేళ డైరెక్ట్గా ఇలా ఇచ్చేసి డెల్టా కన్వర్ట్ చేయమంటాడు. సో ఈ ఒక్క షార్ట్ కట్ గుర్తుపెట్టుకున్నారనుకోండి, ఆర్ వాల్యూ త్రీ ఆర్ అవుతుంది. అదే ఒకవేళ ఇది ప్రొసీజర్లో వెళ్తే మీకు ఎంత, 1 మినిట్ కంటే ఎక్కువ కూడా పట్టవచ్చు, అంటే టైం తగ్గిద్ది. బట్ ఈ షార్ట్ కట్ గుర్తుపెట్టుకోవడం ఇది పెద్ద ఏం లేదు, స్టార్ సింగిల్గా ఉంది అంటే ఇండివిజువల్గా వచ్చింది. మూడింటిని కంబైన్ చేస్తే ఏమవుతుంది, రెసిస్టెన్స్ అనేది ఇంక్రీజ్ అవుతుంది. ఆర్ వాల్యూ ఏమవుతుంది, 3R అవుతుంది. అంటే స్టార్ టు డెల్టాలో సింపుల్గా ఆర్ కాస్త 3R, ఆర్ కాస్త ఏమవుతుంది 3R. సో అది ఒక్కడ గుర్తుపెట్టుకుంటే అయిపోయినట్టే. సో ఒకవేళ అలా కాకుండా ఇంకోసారి 50 50 ఇచ్చాడు అంటే ఈ వాల్యూ వచ్చేసి 50 50 ఇచ్చాడు. ఈ ప్రొసీజర్ నాట్ కనెక్టెడ్, కనెక్టెడ్ ఎలిమెంట్ అంటే ఇది మీరు ముందు ప్రాక్టీస్ చేయాలి. ఇఫ్ యూ డూ ద నెంబర్ ఆఫ్ ప్రాక్టీస్ దెన్ యూ కెన్ రిమెంబర్ ద షార్ట్ కట్. వితౌట్ ప్రాక్టీస్ దిస్ యూ కాంట్ రిమెంబర్ ద షార్ట్ కట్. సో ఇప్పుడు ఇక్కడ ఏంటి,
అప్పుడు డెల్టా కనెక్షన్ ఏమవుతుంది, ఆర్ వాల్యూ 50, త్రీ టైమ్స్ కాబట్టి 150 150 150. చూడండి ఎంత సింపుల్గా వచ్చేసిందో. సో మనం ఇలా ఎప్పుడు వస్తుంది అంటే మనం ప్రాక్టీస్, ఇప్పుడు మనం ఇందాక త్రీ ఈక్వల్ వాల్యూస్ తీసుకున్నాం కాబట్టి మనకి ఈక్వల్ వాల్యూస్తో ప్రాబ్లమ్ సాల్వ్ చేసాం కాబట్టి మనకి ఈ షార్ట్ కట్ తెలిసింది. అదే ఒకవేళ ఈక్వల్ వాల్యూస్తో సాల్వ్ చేయకపోతే ప్రాబ్లం తెలిసేది కాదు. సో అందుకే మనం ప్రాక్టీస్ చేసే కొద్దీ ఆటోమేటిక్ మనకే షార్ట్ కట్స్ తెలుస్తూ ఉంటాయి. ఓకేనా? ఓకే రైట్. సో ఇది నోట్ చేసుకోండమ్మా ఇది కూడా. ఓకే నోట్ చేసుకోండి.